กราบสวัสดีครับ มื้อนี้ก็สิพามาปลูกบักถั่วนะครับ ปลูกอีก 10 แถวนะครับ ส่วนนี้รู้สึกสิเป็น ผมว่าสิปลูกบักถั่วอิสราเอลนะครับ ที่ผมได้ไปเอาพันธุ์มาจากพี่ชายนะครับ ก็ลุ้นอยู่ว่าคันบ่เกิดนี่ก็คือสิเกือบเบิดกับแนวคือกันนะครับ ที่จริงเนี่ยผมถ่ายแล้วแต่มื้อเช้าเด้ ผมถ่ายไปแล้วรอบหนึ่ง แต่ว่าเสียงมันบ่ออก ก็เลยได้มาลองถ่ายใหม่ แต่ว่าผมก็ได้ ขั้นตอนแรกนี่ก็คือผมได้ก่นไปแล้วนะครับ แต่ก็ยังอีกเหลืออีกหลายขั้นตอนอยู่ การเริ่มปลูกนี่มันสิมีจั่งใดแหน่เนาะครับ เริ่มจั่งใดแหน่ก็คือ เบื้องต้นก็เพื่อให้มันเฮ็ดง่ายก็ให้เพิ่นไถปั่นนะครับ ก็ไถกับพื้นที่หลายจักหน่อย เพิ่นจั่งสิมาเนาะ ไร่ 2 ไร่พู้นล่ะ จั่งสิพอค่าน้ำมันเพิ่นนะครับ ต่อมาก็ผมสิใช้ไถดึงนะครับ ไถดึง ก็หลายๆ พื้นที่ก็คงสิรู้จักดี แต่ว่าก็บางพื้นที่ก็อาจสิบ่จักเนาะ แต่ว่าผมใช้ไถดึงเฮ็ดเป็นแนวไว้นะครับ เฮ็ดเป็นร่องเป็นร่องไว้ มันตรงนะครับ ก็บ่ได้กะให้มันลึกอิหยังดอก แค่มันเป็นแนวไว้ ต่อมาก็สิใช้บักจกนี่แหละครับ บักจก ก่นไป ตอนแรกก็ผมก็เฮ็ดแบบพิถีพิถันจักหน่อยอยู่ เฮ็ดแบบว่าเอาแนวขึงเลยนะครับ ซึ่งมันก็พิถีพิถันเกินไปนั่นแหละผมว่านะ ผมก่นหยังซื่อๆ ก็ตรงดีอยู่นะครับ เพราะว่าแถวมันใกล้กันด้วยมั้งนะครับ ก่นนะครับ ก่นเป็นร่อง 10 แถวแล้วนะ ก็สิได้อยู่ 20 แถวเนาะ เอ้ย 10 คู่ 10 คู่ มันสิได้อยู่ 20 แถวนะครับ ขั้นตอนต่อไปก็สิแม่นเอาฝุ่นมาลงครับ เอาฝุ่นมาลง ขั้นต่อไปก็คือเอาฝุ่นมาลงนะครับ ฝุ่นลงใส่ไว้ซะก่อน ก็หลุมละกำนะครับ ส่วนมากผมกะหลุมละกำ กำหนึ่ง กำหนึ่งไปเลยครับ ว่าตามสูตรอินทรีย์แล้วมันก็บ่มีหยังเป๊ะๆ ว่าต้องเท่านั้นเท่านี้นะครับ เฮาก็มาบำรุงทีหลังเอา ก็ดินปุ๋ยขี้งัวขี้ควายก็ซ่อยในการปรับสภาพดินได้ในระดับหนึ่งเนาะครับ ก็เพื่อให้พืชแรกเกิดมันได้มีอาหารกินเนาะครับ ใส่ไป เฮาจั่งมาบำรุงทีหลังก็ได้ ตอนแรกนี่ใส่ไปก่อน ก็เอาแบบง่ายไปก่อนนะครับ คือกำหนึ่ง กำหนึ่งเลย ขั้นต่อไปก็สิแม่นใส่ปุ๋ยนะครับ มันสิมีใส่ปุ๋ยก่อน หรือสิใส่ปุ๋ยก่อน หรือสิใส่ปูนขาวก่อนก็ได้นะครับ หรือสิใส่อิหยังก่อนก็ได้ แต่มันลงในขุมนำพร้อมๆ กันนะครับ ก่อนที่เฮาผสมนะครับ แต่จำเป็นต้องโยงดินเนาะ บ้านเฮาเอิ้น จำเป็นต้องโยงดินนะครับ เพราะว่าคันนั้น คล้ายๆ ว่าคันเฮาบ่โยง บ่ได้ผสมดินเข้าไปนี่ เฉพาะฝุ่นซื่อๆ ที่มันอยู่ในหั้น มันก็บ่ได้กระจาย มันสิมีความเข้มข้นเกินไป อาจสิเกิดเป็นรา เป็นหยังเนาะครับ สำหรับฝุ่นที่มันเป็นก้อน มันบ่ได้ผสมกับนั่นนะครับ ก็จะเกิดความดิน เกิดความมู เกิดความอับขึ้นมา ใส่ฝุ่นแล้ว ใส่ปุ๋ยแล้วนะครับ อันนี้ก็เป็นปูนขาวนะครับ เพราะว่าเพื่อใส่ให้ป้องกัน เพื่อป้องกันเชื้อรานะครับ ดินของเฮามันสิมีเชื้อรานะครับ อันนี้เกิดเชื้อราแล้วก็ มันก็สิเปื่อยนะครับ ปูนขาวนี่หน้าที่อย่างเดียวของมันก็คือลดความเป็นกรดของดินนำครับ ส่วนหนึ่ง แล้วก็อีกหน้าที่หนึ่งก็คือซ่อยให้มัน เรื่องกันเชื้อราเนี่ยครับ ซ่อยเรื่องกันเชื้อรา หน้าที่ของมันมีสองอย่าง หลังจากเฮาใส่จั่งซี้แล้วนะครับ ต่อไปก็สิ ก็หลังจากที่ใส่ฝุ่นแล้วนะครับ ใส่ปุ๋ยแล้ว โรยปูนขาวแล้ว สามอย่างนะครับ ต่อไปนี่ก็สิเป็นหน้าที่ของการโยงนะครับ การโยงดินนี่ก็ รายละเอียดคงสิบ่เห็น เพราะมันอยู่ไกลอยู่นะครับ ก็คือเฮ็ดก้นเป็นวงกลมๆ นะครับ แล้วก็ส่วนมันขึ้นมา ส่วนดินขึ้นมาก็โยงๆ ให้มันผสมกันนะครับ ว่าง่ายๆ ก็เฮ็ดไปจั่งซี้นะครับ เรื่อยๆ ทุกอันลักษณะนี้นะครับ นี่ก็คือผมเฮ็ดเป็นตัวอย่างนะครับ เพื่อให้มันถ่ายทำได้ง่าย ก็ทั้งหมดนี่ผมก็สิเฮ็ดทั้งหมดเลยครับ แต่ว่าก็คือ ขั้นตอนทั้งหมดมันก็สิเป็นแบบเดียวกันนะครับ ปลูกอะไรเราก็เฮ็ดไปตามนั้นนะ ช่วงก็บ่ต้องละเอียดละออหลายแล้วครับ มันหลาย มันหลายๆ มันก็เมื่อย ขี้คร้านเฮ็ดนะครับ แต่ว่าก็ใจมัก ย้อนมันเป็นรายได้นำล่ะวะ จะเป็นค่าใช้จ่ายเป็นหยังไป แล้วว่าคันเมื่อยเราก็เข้าฮ่ม คร้านเราก็เซาดู๋ เราก็มาเฮ็ดนะครับ วงจรชีวิตเกษตรกร สมัยนี้บ่คือสมัยเก่า บ่ได้เฮ็ดสดตายคือเก่านะครับ คันขี้คร้านก็เซาโลด แต่ว่าก็อย่าขี้คร้านโดน คือว่าเราก็ต้องกินต้องใช้นะครับ ต่อไปก็เหลือการปลูกนะครับ ก็สวัสดีอีกรอบนะครับ คือว่าหลังจากที่เราได้ส่งฝุ่นส่งปุ๋ยแล้วนะครับ ก็คือ ตอนนี้ก็ถึงขั้นตอนของการปลูกแล้วนะครับ ผมปลูกเป็นเมล็ดพันธุ์ของสายพันธุ์อิสราเอลเนาะครับ คือผมก็เลยเคยถ่ายเบิ่งไปในหลายคลิปพู้นล่ะ ก็เมล็ดพันธุ์ค่อนข้างสมบูรณ์แหน่อยู่ เพราะว่าได้มาใหม่นะครับ เป็นเมล็ดพันธุ์ใหม่ๆ เลย ปลูกก็เป็นตาเกิดดีอยู่นะครับ การปลูกนี่ผมก็สิบ่ปลูกหลายคือแปลงก่อนหน้านะครับ เพราะว่าแปลงก่อนหน้านั้นผมปลูกเพื่อว่าลองเบิ่งดินว่ามันสิใช้ได้บ่ ดินมันสิเกิดดีบ่ มันสิงามบ่ มันสิเป็นใบกูดใบหงิกบ่ เปื่อยบ่ครับ ก็เลยปลูกเผื่อไว้หลาย เพราะว่าเป็นในที่ผม ในเก่าซื่อๆ ผมเก็บไว้ ผมเก็บในเก่ามาใส่ก็เลย เน้นหว่านๆ ไปเลยนะครับ แต่ว่าอันนี้ก็คือก็ย้านมันดับแนวอีกครับ ก็เลยคิดว่าสิปลูกอย่างละสองพอนะครับ ขุมละสอง ซึ่งอันนั้นผมปลูกสี่ห้าพู้นแหล้ว แต่มันก็ยังเกิดห่างๆ อยู่นะครับ หมู่นี้ก็เลยสิคิดว่าสิปลูกอย่างละสองก็พอ เพราะว่าคันหนาหลายมันก็มีปัญหานะครับ หนาหลายมันก็มีปัญหาในส่วน มันสิเป็นทึบ มันสิเป็นแหล่งสะสมของแมลงต่างๆ นะ พวกการที่ดูแลมันก็สิยาก มันบ่โปร่งน่ะนะ พวกแมงวันทอง แมงหวี่ขาวอิหยังนี่ก็สิมา ผมก็เลยคิดว่าสิปลูกอย่างละสองก็พอ เพราะว่าคันผมปลูกสี่นี่ เมล็ดของผมที่มีนี่เกือบเบิดเลยเด้ เพราะว่ามันหลายโพดครับ ผมคนถี่โพด เพราะว่าผมเสียดายแปลงมัน เสียดายพื้นที่ที่ล้อมนะ มันลงทุนไปหลายก็เลย อยากให้มันได้ผลผลิตหลายนะครับ ก็เลยคนถี่โพด อย่างว่าผมก็เองก็คิดยากว่ามันนั่น เวลาเขาไปเอาหญ้าเฮ็ดจั่งใดวะ ย้ายก็ยังย่างเข้าซอยยากอยู่ แต่มันก็ได้นั่นไปแล้วนะครับ เพราะว่าคนห่างๆ ก็เสียดาย เสียดายน้ำ เสียดายพื้นที่ เพราะว่าการปลูกถี่มันก็ดีอย่างที่ว่าความชุ่มของดินน่ะ มันสิกระจายไปถึงกันดีครับ เพราะว่าคันห่างๆ นี่มันก็สิเป็นล็อก เป็นแถวไผแถวมัน ความชุ่มชื้นนะครับ อันนี้หดใกล้ๆ กัน มันก็ชุ่มชื้นไปหากันเลย หน้าแล้งน่ะก็น่าสิเป็นผลดีกว่าการปลูกแบบห่างเนาะครับ แต่ว่าคันเป็นหน้าฝนนี่ก็สิก็เป็นอีกรูปแบบหนึ่งอยู่ครับ เฮาก็ลองมาปลูกกันเลยนะครับเนาะ การปลูกของผมนี่ ผมลืมเล่าไปเนาะว่า ผมสิใช้การหดน้ำก่อนนะครับ เพราะว่าแต่ก่อนนี่ผมเคยปลูกแบบแห้งๆเลย มันก็มีข้อเสียอยู่สองอย่าง ก็คือว่า หนึ่ง มันจมลงเลิกโพดนะครับ เวลาเราดำลงไป แล้วบัดนี้สองก็คือว่าเมล็ดถั่วที่บ่ได้รับความชื้นนี่ มันก็สิบ่เกิดช้า เกิดบ่เสมอจั่งซี้นะครับ ผมก็เลยหดน้ำก่อน แต่ว่าการหดน้ำก่อนนี่ก็บ่มีข้อดีนะ ก็มีข้อบ่ดีคือกันนะครับ เพราะว่าด้วยความเป็นดินทรายของพื้นที่ของผมนี่ เฮาหดเทิงๆ แล้วเทิงๆ มันสิแข็งนะครับ คันน้ำบ่เสมอพอนี่ คือหด เฮาก็ต้องหดต่อเนื่องครับบัดนี้ คันหดถี่หลายก็ซุ่มก็เน่าอีก แต่ว่าก็คือคันบ่หดก็ มันก็คือผมว่านั่นล่ะ มันสิบ่ เฮาสิกะระยะของเมล็ดยากหั้นนะ เพราะว่าบางทีหลุบปึ๊บลงไปเลยก็อยู่เลิกพุ้นนะครับ แต่ว่าคันเฮาเฮ็ดแบบนี้ก็คือข้อเสียก็คือผมว่าน่ะ มันสิ ผิวหน้ามันสิแข็งนะครับ ข้างล่างมันสิหลวม บัดนี้เวลาสิแทงขึ้นมาจั่งซี้ มันสิบ่โผล่ขึ้นเทิงๆ เด้ ฮากมันสิทั่งลงล่างแทนนะครับ กว่ามันสิขึ้นมาได้นี่ก็ ใบอ่อนที่มันแตกมามันก็เน่าก่อนนะครับ ฉะนั้นถ้าเฮาได้หดแบบนี้แล้ว เฮาก็ต้องหดตลอดนะครับ เพราะว่ามันจั่งสิบ่เกิดปัญหาที่ว่า มันแทงดินแข็งบ่ขึ้น แต่ว่ามันดันดินแข็งลงล่างนะครับ ดันหน้าผิวมันลงล่าง มันก็เลยสิทำให้บ่งอกได้นะครับ